Hi friends, new day, new blog. Fakwa video to dibole, deri hoi gol. Sabasun, ami kenokor fakwa khelu amar fale. Apnalokor fale enoka khele neki? Sak botta ki dhuniya ke rang logaise. Aa botta ke dhuniya ka pati dise. Eitu ful kune kune sini pae baru. Ekhale matile baido pati dise rang loga bole. Ekhale ako pilugita neskuri khuat byasto. Ekhale ma nasoni bhale ki joni hoise dei. গিছেনে আমি ফাকুয়াও খেদু নাচি নাচি আমাৰ ফালে কিন্তু এনেকুৱা খেলে আপোনালোকৰ ফালে খেলে নেকি খেলে যদি জনাবচোন ঢোল তাল চাপৰি নাচনি হাঁহি ধেমালি চব চলে কিন্তু আমাৰ ফালে কোনোৱে বেয়া নাপায় আমি চবৰ লগতে ধেমালি কৰিব পাৰোঁ সেইদিনাখন ইফালে আমাৰ বাইদেউ চক ফাকুৱা খেদি কিমান পইচা আনিলোঁ আমি দেখিছেনে পইচা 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 কিমান আছে নজনাও বাৰু অনুমান কৰিব পাৰিছে চাগে কিমান আছে তাতে ইফালে দেখিছেনে আমি সামৰণি মাৰি আছোঁ বজাৰৰ লিষ্টখনো হৈ আছে ইফালে বাই বাই